天分。天分，天分，天分。佢有音樂个天分，曉得幾下種樂器。佢有音樂个天分，曉得幾下種樂器。佢有音樂个天分，曉得幾下種樂器。他有音樂的天分，擅長好幾種樂器。他有音樂的天分，擅長好幾種樂器。他有音樂的天分，擅長好幾種樂器。盡少，盡少，盡少。最少，最少，最少。這車仔係對日本進口个，一台盡少乜愛百過萬。這車仔係對日本進口个，一台盡少乜愛百過萬。這車仔係對日本進口个，一台盡少乜愛百過萬。這輛車子是從日本進口的，一台少說也要100多萬。這輛車子是從日本進口的，一台少說也要100多萬。這輛車子是從日本進口的，一台少說也要100多萬。 做麼个啦？嚇死人哦！ 來啦來啦，莫入去啦，來去露營。 啊？ 露營啊，有沒有露過營啊？ 麼个就無準備，愛仰仔去露營啊？ 𠊎有準備啊。 著到恁樣啊？ 著到恁樣當好呢。毋知哦，我們的制服最適合露營了，吸濕排汗，延展性又好。 這天光你還愛上班啊？ 𠊎著你去啊，才不會遲到嘛，是不是？來，進去，進去，進去。 哎，你當怪啊！ 哪會怪啦？來來，坐好，坐好，坐好，心情不好不是嗎？去露營就對了。 這我 啊，還有，坐好。哎，有人屋下有當多事無做，天光日个告別式啊，又還吂準備好。將生个細人仔，又毋知顧到仰仔。這手機也無信號，該無負責任个阿爸打電話來，愛仰般煞？哎呀，我跟公司借了兩個大體袋啊，要是被發現了怎麼辦啊？可是我又覺得大體袋又保暖又防風又防雨的，挺好用的啊。講恁多啊，有人應講話啊，你在想麼个？ 𠊎在該想，這位有水，有蟲仔叫，有當多聲呢，你做麼硬講煩个事情啊？毋係帶𠊎來放鬆个嗎？你講話恁大聲，你會聽蟲仔在該講叫無？ 恁樣就著咧！𠊎帶你來，就愛分你放空个。你贏了。 毋過睡這種袋，真的很不浪漫呢。 你又來咧！來來來來來，自己說完馬上就忘了。來，你這麼个就毋使想，毋使講。躺下，躺下，躺下。不要皺眉頭，不要皺。